41，後日。後日正同你講，好無？42，現代。現代人。43，好得，好彩。這擺好得有你𢯭手。44， 䟘。眠床䟘睡緊，田項做事。 45，醫。厥屋下醫好額。46，以前，進前。下班以前愛交出來。𠊎以前分這個先生教。47，一般。一般來講，私立个學校學費較貴。48，一下，一下仔。這當簡單，一下就好咧。49，一定。你一定愛來參加。這無一定係佢拿去个，你使得問佢。50，有時節，成半下。佢有時節會好恬恬祈譴。51，尤其。班項逐個都當牛，尤其係佢。52，接。阿哥做兵，當接寫信轉來。53，輒輒。阿爹臨暗輒輒去顧家了。